건강 꿀팁 권호성입니다. 누구나 다른 사람이 코를 심하게 고는 바람에 잠을 설치는 경우가 한 번쯤 있었을 것입니다. 흔히 코골이는 사람의 수면 중에 나타나는 습관으로 치부하거나 피곤해서 발생하는 것으로 생각하지만 엄연히 고쳐야 할 질환입니다. 이 코골이는 기도가 좁아져 나는 소리인데요. 즉 수면 중 호흡이 좁아진 기도를 지나면서 이완된 연조직을 진동시켜 발생하는 호흡 장애를 뜻합니다. 자다가 코를 고는 것에 대해 대수롭지 않게 생각할 수 있으나 이것이 악화될 경우에는 다양한 질환을 동반할 가능성이 크기에 주의해야 합니다. 먼저 코골이가 심할 경우 수면 무호흡증으로 발전될 수 있다고 합니다. 또한 단순히 숙면을 방해하는 것을 넘어 체내의 산소량을 감소시켜 당뇨병, 고혈압 같은 각종 질환을 유발시킵니다. 이 코골이는 숙면을 나타내는 현상이 아닌 진단이 필요한 질환입니다. 타인에게 피해를 줄 뿐 아니라 자신의 건강에도 치명적인 악영향을 줄 수 있습니다. 코골이와 수면 무호흡증을 방지하기 위해선 식습관과 생활 패턴의 변화가 필요합니다. 특히 비만과 수면 무호흡증은 바늘과 실 같은 관계이므로 적극적인 체중 관리와 운동을 병행해야 합니다. 또 카페인이 든 음식이나 흡연, 그리고 음주는 되도록 지양하는 것이 좋습니다. 여러분 모두 코골이 예방해서 건강한 삶 유지하시길 바랍니다.